หลุดออกมาแล้ว สาวน้อยนางสงกรานต์ นางแบบประจำปี 2568 น้องฮักแพง วรัญญาพร กราบทักทายสบายดี FC ทุกๆ ท่านเนาะ FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวในช่วงค่อยค่ำยามแลง ปัจจุบันนี้กำลังจะก้าวเข้าสู่ 4 โมง อากาศกะอบกะอ้าว เหมาะสมแก่การหดน้ำสาดน้ำ หลิ้นบุญปีใหม่ อีกบ่เท่าใดอาทิตย์มันก็น่าจะฮอดแล้วเนาะ มื้อนี้วันที่ 3 ย่างเข้าวันที่ 4 แล้วอีกประมาณอาทิตย์กว่าๆ พวกเฮาก็จะเฉลิมฉลองบุญปีใหม่กันแล้วท่านผู้ชมเนาะ จะเป็นสงกรานต์ไทยแล้วก็บุญปีใหม่ลาว ลาวนี่ก็ถือว่าเอาบุญปีใหม่ ไทยก็เป็นถือว่าปีใหม่ของไทย ลาว กัมพูเชีย อยู่ในเขตเดียวกันนี่แหละท่านผู้ชม ในช่วงเดียวกัน เพื่อเป็นบุญปีใหม่สามชาติในอาเซียนของพวกเฮาเนาะ แต่ว่าอยู่ทางหลวงพระบางเนาะท่านผู้ชมเนาะ อยู่ทางฝั่งลาวเด้อ ถ้าหลิ้นบุญปีใหม่ ขนบธรรมเนียมประเพณีอันเป็นต้นฉบับอยู่ทางฝั่งลาว ต้องให้ทุกคนจับตามองอยู่ที่ทางฟากฝั่งจังหวัดหลวงพระบาง เป็นเมืองมรดกโลก และเป็นหม่องที่จัดงานสงกรานต์ได้แบบที่ยิ่งใหญ่ที่สุดและกลมกลืนกับฮีตคองประเพณีอันดีงามของประเทศลาวเมื่อ 100 ปีก่อนท่านผู้ชมเนาะ การแต่งโต การแต่งกาย ขบวนแห่นางสังขานต์เนาะ หรือว่านางปีใหม่ ภาษาไทยเอิ้นว่า หรือว่านางสงกรานต์เนาะ จะเฮ็ดเป็นพิถีพิถัน ปัจจุบันนี้กำลังเกณฑ์เอานักเรียนแต่ละหม่องแต่ละที่ และบริษัทห้างฮ้านก็กำลังส่งตัวแทนไปประกวด เพื่ออยากเป็นนางสงกรานต์ ถ้าผู้ใดได้เป็นอันดับหนึ่งของนางสงกรานต์หลวงพระบาง ก็คือจะบ่มีสิทธิ์ไปแข่งขันประกวดนางสาวลาว เพราะเขาเจ้ายกเครดิตให้นางสงกรานต์อยู่ทางหลวงพระบางนี่เทียบเท่ากับนางสาวลาว เพราะผู้ใดผ่านเวทีหลวงพระบางคือเป็น เขาเอิ้นเป็นคนที่มีคุณค่า ทรงคุณค่าที่สุด แล้วคนที่จะสามารถมาเป็นนางสงกรานต์อยู่ที่ทางหลวงพระบางเมืองมรดกโลก ก็คือต้องเป็นคนท้องถิ่นของจังหวัดหลวงพระบางเท่านั้น ท่านผู้ชมเนาะ อันนี้ท้าวครัวมันเกี่ยวข้องกับเรื่องนางสงกรานต์ ท่านผู้ชมเนาะ บัดนี้มาก้าวเข้าสู่หัวข้อหลักของพวกเฮาว่าน้องฮักแพงมันมีความเกี่ยวข้องอีหยังกับสงกรานต์ ก็เพราะว่าพวกเฮาเห็นอาทิตย์ที่แล้วที่น้องฮักแพงออกมาเปิดเผยด้วยตัวของน้องฮักแพงเองเนาะ ว่ามีสตูดิโอตัวหนึ่งได้ติดต่อมาหาทางน้องฮักแพง อยากได้น้องฮักแพงไปเป็นนางแบบ ไปเป็นนางแบบให้ นางแบบอีหยัง ไปตินางแบบสงกรานต์ ท่านผู้ชมเนาะ นี่ตามที่ข้าพเจ้ากำลังเช็คเบิ่งนี่สวยงาม ใส่ชุดผ้าไทยสีแดง ท่านผู้ชมเนาะ แล้วก็มีสายสะพายเฮ็ดด้วยดอกไม้งามๆ น่าจะเป็นดอกฮักหรือว่าดอกมะลิ ท่านผู้ชม ตัวนี้เนาะ มือซ้ายก็เห็นถืออีหยังเนาะ ถือหอยสังข์ แล้วก็ประดับด้วยสร้อยข้อมือ โอ้โห ยิ่งใหญ่อลังการ และเบื้องขวานี่ก็ประดับด้วยสร้อยข้อมือ แล้วก็ถือกงจักรเนาะ ถือกงจักร ปีนี้นางสังขานต์ขี่เสือเด้อ ทั้งประเทศลาวนี่เฮ็ดเสือ กำลังพากันเนาะ ตกแต่งแล้วก็ออกแบบเป็นที่เรียบร้อยแล้ว ได้ประมาณ 30-40 เปอร์เซ็นต์แล้ว พญาเสือโคร่งก็ได้เนาะ ซึ่งหลวงพระบาง สมัยแต่ก่อนนี่อยากเห็นขบวนแห่นางสังขานต์หรือนางสงกรานต์ทั่วประเทศลาวต้องขึ้นไปหลวงพระบางเท่านั้น แต่ทุกมื้อนี่นะ อยู่เวียงจันทน์ก็ก๊อปปี้ ปากเซ สะหวัน ไชยบุรี ก๊อปปี้กันหมดระเนระนาด และเฮ็ดให้ประเพณีการแห่ขบวนนางสงกรานต์นี่ มันก็เลยว่าเบิ่งแล้วคือบ่มีคุณค่าคือสมัยก่อนเนาะ น้องฮักแพงนี่หน้าตาสะสวยเก๊าผม เบิ่งแล้วกะ โอ้ สุดยอดหลาย เขาเจ้าแต่งโต ชุดนุ่งถือก็บ่ธรรมดา ท่านผู้ชมเอ้ย อันนี้คือข่าวๆ อันล่าสุดที่หลุดออกมาแล้ว แต่ถ้าพวกเฮาไปเบิ่งเพจส่วนตัวของน้องฮักแพงก็จะบ่เห็นเนาะ อันนี้เจบ่าวลาวเอาออกมาจากเพจของลำเพลินสตอรี่ ท่านผู้ชมเนาะ เดี๋ยวสิไปอ่านเด้อ เพิ่นว่า รับบทนางสงกรานต์ ทุ่งสะเทวี ทรงพระหัตถ์ ว่าซั่นเด้ ทัดดอกทับทิม โอ้ย อันราชาศัพท์นี่ข้อยก็อ่านบ่เป็นปานใดเนาะ อันนี้มันหยังนี่ อาภรณ์แก้วปัทมราช ว่า โอ้ย อ่านบ่ถูกต้องขออภัยเด้อ มันเป็นราชาศัพท์เนาะ ท่านผู้ชม โอ้ย ข้ามไปซะเนาะ เว้าง่ายๆ ก็คือว่าเพิ่นออกมาโพสต์ว่าน้องฮักแพงเป็นตัวแทน ได้ถ่ายแบบเป็นนางแบบ ให้กับนางสงกรานต์ที่ชื่อว่าทุ่งสะเทวี ท่านผู้ชมเนาะ มือซ้ายถือนั่นถือนี่ มือขวาถือหั่นเลยนะท่านผู้ชมเนาะ อันนี้ถือว่าเป็นบาทก้าวหนึ่งและบาทก้าวที่สำคัญ ถ้ากรณีว่าปีนี้รูปน้องฮักแพงถูกเผยแพร่ออกไป ถ้าหากว่ามีความสวยสดงดงามแบบนี้แหละ คนให้ความสนใจหลาย ถ้าหากว่ากลายเป็นกระแสที่โด่งที่ดัง บ่แน่เนาะ อาจจะมีบริษัทห้างฮ้านเนาะ มาเซ็นสัญญาดึงน้องเอาไปเป็นนางแบบก็เป็นไปได้ท่านผู้ชม อันนี้คือความใฝ่ฝันของบรรดาสาวๆ บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาวท่านผู้ชมเนาะ อยากเป็นดารา อยากเป็นนางแบบต่างๆ นานา เพราะว่าอยู่ในบนเส้นทางนี้ ถ้าผู้ใดได้เป็นละ เงินนี่บ่ธรรมดาเด้ เงินคำกำแก้วนี่ค่อนข้างว่าหาได้ง่าย แต่ว่ากว่าจะได้เป็นก็บ่แม่นของง่าย แต่ว่าน้องฮักแพงมี เขาเอิ้นว่ามีต้นทุนที่สูงกว่าคนอื่น ก็คือหน้าตาสะสวย รูปร่างสรีระบ่สูง บ่เตี้ย บ่ต่ำ อยู่ในระดับที่เหมาะสมที่สุด เพราะหน้าตาเป็นอาวุธ ท่านผู้ชมนะ เพราะฉะนั้นแล้วมีโอกาสหลายที่น้องจะได้เดินเส้นทางนี้ควบคู่กับการเป็นหมอลำเนาะ อันนี้ก็ต้องขอแสดงความดีอกดีใจนำเนาะ ที่ข้อยก็ติดตามเรื่องนี้มาตลอดอยู่แหละ เห็นน้องฮักแพงเฮ็ดอยู่ในคลิปช่อง YouTube ของตนเองเนาะ ที่สำคัญละให้ไปติดตามเพจของบ้านฮักของน้องฮักแพง หรือว่าเพจส่วนตัวของน้องฮักแพง อาจจะได้เห็นข้อมูลข่าวสารการเคลื่อนไหวเกี่ยวกับเรื่องนี้ มันดีกว่า ได้ยินว่าเขาเจ้าจะถ่ายเนาะ จะถ่ายแบบมันถ่ายอยู่สตูดิโอแน่ แล้วก็จะไปถ่ายอยู่นอกสถานที่แน่ อันนอกสถานที่นั่นคือบึงตัวใดท่านผู้ชม ถ้าข้อยจำบ่ผิดเด้อ น้องฮักแพงเคยเว้าออกมาเนาะ คือบึงหยังเกาะ บึงพลาญชัยบ่ท่านผู้ชมเนาะ คันว่าเว้าผิดก็ต้องขออภัย ผู้ใดเป็น FC ของน้องฮักแพง FC สาวน้อยลำเพลินโชว์ ก็ช่วยกันคอมเมนต์มาบอกข้อมูลแหน่เด้อ นอกจากถ่ายอยู่สตูดิโอแล้ว เขาเจ้ามีการถ่ายทำอยู่หม่องใดแน่ ถ่ายรูปอยู่หม่องใดแน่ ให้ทุกคนมาแลกเปลี่ยนบทเรียนกับเจบ่าวลาวได้เนาะท่านผู้ชมเนาะ ใกล้สิฮอดปีใหม่ฟ้าใหม่แล้ว ก็ขอให้ทุกคนโชคๆ หมานๆ จงพากันทำความดีเนาะ ให้สุขภาพแข็งแรง ให้ครอบครัวมีความสุขหมดสู่ผู้สู่คนเด้อ พิเศษผู้ใดเข้ามาติดตามช่องเจบ่าวลาว แล้วก็กดไลค์กดแชร์ ท่านผู้ชมเนาะ ขอให้ทุกคนร่ำร่ำรวยรวย อย่าเจ็บ อย่าไข้ ให้โชคหมาน ถืกเลขรางวัลใหญ่ ก่อนปีใหม่นี่ สาธุ ท่านผู้ชมเนาะ เอ้า คลิปนี้ก็ฝากฝังไว้ส่ำนี้แหละ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็สามารถส่งมาใต้คอมเมนต์ได้เนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไปเนาะ มีคอมเมนต์ มีคำตำหนิติชมก็ส่งมา มีข้อมูลข่าวสารอยากให้เจบ่าวลาวเฮ็ดอีหยัง ข่าวเกี่ยวกับศิลปินคนใด ก็สามารถส่งมาหากันอีกได้นะท่านผู้ชม เจบ่าวลาวจะบ่ปฏิเสธ ถ้าเบิ่งแล้วมันมีความเป็นไปได้ บ่ใส่ร้ายป้ายสีผู้ใด เจบ่าวลาวก็จะนำเสนอให้ FC ให้ท่านผู้ชมทุกๆ ท่านที่ขอร้องมาเนาะ คลิปนี้ขอฝากไว้ส่ำนี้แหละ สบายดี